వరంగల్ జిల్లా గీసుగొండ మండలం గంగదేవిపల్లి గ్రామం. నా పేరు సింగిరెడ్డి జ్యోతి. మేము భారత్ నిర్మాణ్ వాలంటీర్లుగా ఏ పని చేసినా కూడా ఈ ల్యాప్టాప్ ను ఉపయోగించుకొని ఫోటోలు తీసి ఫేస్బుక్ లో పెట్టడం జరుగుతుంది. చేసిన ప్రతి పని వెబ్సైట్ లో పెట్టడం ద్వారా మా గంగదేవిపల్లి గ్రామంలో ఏం జరుగుతుందో ప్రపంచ దేశాలకు మొత్తానికి తెలియజేసి చూపించడం జరుగుతుంది. దీని వల్ల మాకు ఎంతో ఉపయోగం జరుగుతుంది.